주방 살림 바꾸고 진짜 요리할 만합니다. 솔직히 남은 식재료 아깝게 버리고 계셨다면 오늘 이 영상 끝까지 보셔야 해요. 예전엔 냉장고 열 때마다 정말 한숨 나왔거든요. 냄새 배는 플라스틱 통이나 비닐봉투에 대충 넣어서 보관하다 보니 재료들이 금방 상하고 정리도 잘 안 돼서 재료 찾기도 힘들고 나중엔 손댈 엄두가 안 나더라고요. 그래서 이번에 투자한다는 마음으로 폭스타 스텐마트 세트로 싹 바꿨습니다. 일단 프리미엄 304 스테인리스라서 냄새나 색이 베이지 않아서 너무 좋고요. 소량부터 대용량까지 12피스 구성이라 웬만한 것들은 다 보관할 수 있었어요. 보관한 날짜 표시하고 뚜껑 닫아 차곡차곡 쌓으면 버리는 공간 없이 정리할 수 있어요. 게다가 오븐에도 바로 사용할 수 있어서 설거지거리가 줄고 상차림이 말도 안 되게 단축돼요. 정가 24만원대 제품인데 이번 공급기간 동안만 6만원대 역대급 혜택으로 가져왔습니다. 이 구성에 이 가격 정말 다시 보기 힘들거든요. 수량 마감되기 전에 지금 바로 링크 받아서 확인해보세요. 댓글에 파트 남겨주시거나 프로필 링크 들어오시면 제품 링크 확인하실 수 있습니다.